ఈ మాన్సస్ సంస్థ ఎలా ఏర్పడింది ఒకసారి ఆలోచన చేసి అసలు చంద్రబాబుకి దీని హిస్టరీ తెలుసా? ఎలాగే ఏర్పడింది? రాజ్యపరిణామం రద్దు చేసినప్పుడు ఆ రోజు అన్ని సంస్థానాలని ప్రభుత్వాలు వచ్చి స్వాధీనం చేసుకుని తద్వారా రాష్ట్రంలో పేదలందరికీ రైతాంగ రంగాన్ని దాని నుంచి మంచి కార్యక్రమాలు చేయాలని ఆలోచన చేసిన నేపథ్యంలో కొద్దిగా అతి తెలివితేటలు కొద్దిగా ఎక్కువగా ఉన్న అశోక్ గజపతి కుటుంబ సభ తాతలు ఆలోచన చేసి ఒక ట్రస్ట్ ఏర్పాటు చేసి ఆ ట్రస్ట్ వచ్చి వాళ్ళే ఎట్లెట్గా పెట్టుకుని దాని మీద అనుభవించడానికి కానీ ఈ కార్యక్రమం చేసుకున్నారు. మాకు అభ్యంతరంలే. నేను ఇస్తే చెప్తున్నాను మీకు, మాకు అభ్యంతరంలే. ఇంకెక్కడైనా ట్రస్ట్ ఉందా? ఎన్ని సంవత్సరాలు పోయినాయి? అన్ని ఏమైనా పెట్టారా? ఈ బిల్లు పెట్టుకున్నారు. ఎందుకు? కొద్ది మేధావతనంతో వాళ్ళకి ఎవరో ఇచ్చి ఇది బయటకు పోవడం ఎందుకంటే ఈ ఆస్తులు మీరే అన్యాయం తీసుకోవచ్చు తినొచ్చు అని పెట్టుకున్నారు. సరే, ఎంతవరకు ఏం జరిగిందో మనకు సంబంధం లే. గత 5 సంవత్సరాలు తీసుకుందాం. అంతకుముందు వెనక్కి వెళ్ళలేం మనకు తిరిగిపోవచ్చు. విజయనగరంలో మహారాజా ఒక మెడికల్ కాలేజ్ పెడదామన్నారు. మెడికల్ కాలేజీకి ఎక్కడ పెడదామన్నారు? మాన్సస్ సంస్థ మెడికల్ కాలేజీలో కింద ప్రచారం పెద్దడానికి కింద ఉన్న అక్కడ ఉన్న స్థలంలో 50 ఎకరాల్లో మెడికల్ కాలేజ్ పెడతా ఉన్నారు. అనౌన్స్ చేశారు. ప్రభుత్వ కళాశాల వద్దని చెప్పేసి అంతకుముందు నేను మంత్రిగా ఉన్నప్పుడు ప్రభుత్వ కళాశాల అనౌన్స్ చేస్తే దాన్ని తీసి సంస్థ అన్నారు. ఓకే అన్నారు. సరే, ఇచ్చుకుని ప్రభుత్వం అది కదా మనమే అంటాం, ఊరుకున్నాం. ఈ అశోక్ గజపతి చెప్పి ఆనంద్ గజపతి చనిపోయారు. తర్వాత ఈయన వచ్చి ఏం చేశాడు? కాలేజీ ఉష్కాక్ అయిపోయింది. మాకొద్దు కాలేజీ అని రాశారు. మంచిదేలే ప్రభుత్వ కళా సంస్థ అనుకున్నాం. ఆ స్థలంలో ఏం చేశారు? మురళీమోహన్కి వచ్చి లీజుకి ఇచ్చారు. మురళీమోహన్కి దేనికి? కార్లు షోరూమ్. అవునా కదా? ఎవరు కాజేశారు భూముల్ని? మేమా? ఇది వాస్తవం కాదా? నేను 15 సంవత్సరాలు బట్టి 10 సంవత్సరాలు బట్టి ఇక్కడ మంత్రిగా ఉన్నప్పుడు కూడా నేనే కదా ఉన్నాను మంత్రిగా. మరి కాజేసి అలా దౌర్జన్యం చేసేయాలి, మీరు చేసేయాలంటే మరి ఉందా? కావాలండి. అందరూ ఇక్కడ నీతి మంత్రులు ఎవడు కూడా ఇక్కడ ఎవరు లేరు. చంద్రబాబు నాయుడు అంత తప్పుగా మాట్లాడితే మాత్రం కాదు. తెచ్చుకుని తెలుస్తుంది, జనం వస్తే తెలుస్తుంది ఎవడు నీకు చేయటం. ఎవడు నీతి మంత్రులు కాదు. ఇది వాస్తవం కాదు చెప్పండి. కాదు మీరు చెప్తుంది అబద్ధం అని పోతే ఆయనే ఖండించమనండి. సరే, ఇప్పుడు వాళ్ళ కుటుంబ తగాదాలు ఉన్నాయి. కుటుంబ తగుల్లోనూ వాళ్ళు ఏదో ఒకరు మాట్లాడుకుమని కానీ చంద్రబాబుని తెలియకుండా ప్రభుత్వం మాట్లాడుతూ ఒప్పుకునేది. వాళ్ళ కుటుంబ తగాదాల్లో వాళ్ళ ఆస్తుల తగాదాల్లో వాళ్ళు మాట్లాడుకుంటారు. తండ్రి కూతుల్లో లేకపోతే అక్క చెల్లెల్లో లేకపోతే ఎవరో మాట్లాడుకుంటారు. ప్రభుత్వం తరఫున ప్రభుత్వానికి ఏమైనా దాని మీద నష్టం వస్తుంది అనుకున్నప్పుడు, ప్రజలకు ఏమైనా ఇబ్బంది పడుతుంది అనుకున్నప్పుడు ప్రభుత్వం మాత్రం ఉపేక్షించదు. ఇంతకుముందు చెప్పాను, రాష్ట్రంలో మంత్రికి ఇప్పుడు కూడా చెప్తున్నాను. సార్, మంత్రి బొత్స సత్యనారాయణ మినిస్టర్ గా ఉన్నప్పుడే మాన్సస్ ట్రస్ట్ కి కమిటీ ఏర్పాటు చేయకుండా ఎగ్జామ్స్ ఇప్పించారని చెప్పి అశోక్ గజపతి నేను చెప్తున్నాను కదండి. దానికి ఎగ్జామినేషన్ గవర్నమెంట్ తెలుసా మీకు తెలుసా? మీరు బాగా అడిగారు క్వశ్చన్, మంచి ప్రశ్న అడిగారు. అశోక్ గజపతి ఒప్పుకున్నందుకు కూడా థ్యాంక్స్. స్వయాన్న అశోక్ గజపతి గారే దీన్ని ప్రభుత్వంలో కలిపమని రాశాడు. స్వయాన్న అశోక్ గజపతి గారు 2003కు ముందు మంత్రిగా ఉన్నప్పుడు, 4 మంత్రిగా ఉన్నప్పుడు ఇది ప్రభుత్వంలో దీన్ని మెచ్ చేసేయండి అని చెప్పి రాశాడు. ఈ ట్రస్ట్ ని రద్దు చేసేయమని చెప్పాను. ఐడెంటిటీ కంటిన్యూ చేయొద్దని చెప్పాను. ఏ ఇయర్ లో సార్? 2004కు ముందు. నేను అప్పుడు ఎంపీని. అది బాగా జ్ఞాపకం చేశాను. ఏంటి ఆయన స్వయానికి ఆయన లేఖని ప్రభుత్వానికి దీన్ని కంటిన్యూ చేయొద్దు, ఎవరిని ఆనంద్ గజపతి గారిని ఆయన బట్టి దీని కింద ఉంటే ట్రస్ట్ చైర్మన్ ఉంటే దీని చైర్మన్ కంటిన్యూ చేయొద్దు అని చెప్పి స్వయాన్ని ఆయన రాశాడు. రాసిన తర్వాత 2004 నేను మంత్రి గారిని వచ్చిన తర్వాత, ప్రభుత్వంలోకి వచ్చిన తర్వాత రాజశేఖర గారు కూడా ఉన్న నేపథ్యంలో ఆ సమయంలో దాన్ని సమయం అయిపోతున్న నేపథ్యం వచ్చింది. అప్పుడు సాంబశివరాజు గారు కూడా ఉండేవారు.
వచ్చినప్పుడు దానికి అయిపోతున్న నేపథ్యంలో నుంచి దాన్ని ఆపుదామా ఏం చేద్దామా అంటే ఇప్పుడు ఆనంద్ స్వయంగా నాతో మాట్లాడిన తర్వాత ఒకసారి ఆయన నా దగ్గరికి వచ్చారు, రెండోసారి నన్ను ఫోన్ చేస్తే నేను వారి దగ్గరికి వెళ్ళాను. వెళ్ళిన తర్వాత సత్యబాబు గారికి ఉందంటే మరి మీ బ్రదర్ రాశారంటే అందుకే నేను అడుగుతున్నాను కదంటే అప్పుడు బతుకున్న కిషోర్ చంద్రదేవ్ ఉన్నారు, ఇప్పటికీ ఆయన ఉన్నారు కదా, వీళ్ళందరూ కూడా ముఖ్యమంత్రి గారిని కూడా అడిగారు, నాకు కూడా చెప్పారు. చెప్పిన పేరు సరే అనుకుని దాన్ని ఆ ట్రస్ట్ నుంచి ఆనంద్ గారి కంటిన్యూ చేశాం చైర్మన్ కింద. చెప్తాను కదా, నేను అబద్ధం చెప్పలే కదా. నేను అసలు ఎప్పుడు కూడా ఒక పద్ధతిగా జరగాలని కోరుకుంటాం కానీ ఎప్పుడు దాంట్లో వేలు పెట్టాలి, కెలకాలి. ఈ రోజు వచ్చి ఆ ఇంట్లోకి వచ్చింది ఇది మా నాన్నగారి తాలూకా వంశపారకులు మాకు రావాలా, పెద్ద కుమారుడు తాలూకా వారసులుగా అని చెప్పి వాళ్ళు అడిగారు. ప్రభుత్వం నిర్ణయం తీసుకుంది. ఎవరుంటే కాదనుకుంటే కోర్టుకి వెళ్ళాలి కదా, కోర్టులో వచ్చిందంటే మాట్లాడమండి, తప్పు కాదు. అంతేగాని మరి ఆ రోజు ఎందుకు రాశారు ప్రభుత్వానికి తగలబెడుచుకుని మా అన్నయ్యకి కంటిన్యూ చేయొద్దని చెప్పని ఎందుకు రాశారు? ఆయన ఎవరు తెలుసు రాశారు? అప్పుడు ఆయనే మంత్రి కదా, చంద్రబాబు నాయుడు ముఖ్యమంత్రి కదా. ఇది వాస్తవం కదా. అందుకే నేను దాంట్లో ఎక్కువ లోతుగా వెళ్ళట్లేదు. నేను అందుకే పైపై చెప్తాను, అది కుటుంబ తగాదాలు, మాకు సంబంధం లేని అంశం అది. కానీ ప్రజలకు గాని ఆ ట్రస్ట్ మీద వచ్చి ఎవరికైనా నష్టం వచ్చిన పరిస్థితి ఉంటే మాత్రం లేదు, ట్రస్ట్ అన్యాయకాంతం అయితే మాత్రం ఎక్కడెక్కడ చూస్తూ ఉపేక్షించాం, మేము చూస్తూ ఊరుకునేది లేదు అని మాత్రం నేను రిపీటెడ్ గా చెప్తున్నాను. సరే అది కాదు, అవునా కాదని తెలుసుకోమని నేనెందుకు దాంట్లోకి వెళ్తాను? తప్పు. నేను వచ్చి ఇప్పుడు ఆనంద్ గారు అమ్మాయి కాదని చెప్తా, అది తప్పుగా ఉంటుంది. వాళ్ళు నేను దయచేసి అందులో దింపకండి ఆ రొంపులోకి. ఆ ప్రశ్నకు నేను ఆన్సర్ చేయను. అది కుటుంబ తగు కాబట్టి అది వాళ్ళు చూసుకోవాలి, కానీ నన్ను ఆ రొంపులోకి దింపకండి.